렌트카를 빌리러 갑니다. 여기가 어디였지? 무슨 뭐? 짠, 저희는 휴애리자연생태공원 맞나? 어쨌든 거기를 가기 전에 숲길을 왔습니다. 무슨 숲길인지는 한번 봐야 돼요. 여기가 봤는데 머체왓 숲길이랍니다. 경관이 엄청 끝내줍니다. 보세요. 보이나? 와! 저기 뒤에 제 동생이 보이네요. 소담는 이야기를 나누고 있다. 뭐야? 완전 소통의 사랑? 소조...
소룡 소리 까매. 당근으로 저기 애기들한테 먹이 들어가자. 지금 시장에 왔습니다. 투어를 해볼까요? 폭포에 왔습니다. 여기 뒤에
지금 어디 왔죠? 새별오름. 뭐라는 거야? 너무 멋집니다. 새별오름 꼭 왔으면 좋겠어요.